ފިލްމީ މަސައްކަތެއް ކުރާ ގިނަ ބަޔަކު މަސައްކަތް މި ކުރަނީ ހަމަ ގިނަ ބަޔަކު ހިތްހަމަޖައްސާދެވޭތޯ. އެކި ގޮތްގޮތުން، އެކި އުމުރުގެ އެކި މީހުންނަށް ހިތްހަމަޖައްސާދެވޭތޯ. ދެން ޑާކްރެއިން ޓީމު ހަމަ ހާއްސަކޮށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ، ކުރީގެ ހަމަ ޒަމާންވީ މީހުންގެ ކަންތައްތައް ގެނެސްދެވޭތޯ. މިހާރުގެ ކުދިންނަށް އެންމެ ކަމުދާ ކަންތައްތަކެއް ގެނެސްދެވޭތޯ. މުސްތަގްބަލުގަ ކަންތައްތައް ވާންހުރި ގޮތްތަކަށް ދުނިޔޭގެ ދެން މި ހިނގާ ފިލްމީ މަސައްކަތްތަކަށް ބަލާއިރު، ދިވެހިންނާ އެންމެ ގުޅޭ ގޮތަށް އެ ކަންތައްތައް ގެނެސްދެވޭތޯ. ދެން މި ހުރިހާ ކަމެއްގެ ތެރޭގައި ހަމަ ޑާކްރެއިން މި މަސައްކަތް ކުރަނީ ހަމަ ސިނަމާގެ ތެރެއިން މި އެންޓަޓެއިންމަންޓް މީހުން ހިތްހަމަޖައްސަދެވޭތޯ. މީ ހަމަ ވަރަށް އުނދަގޫ ކަމެއް. ދެން މީގެ ތެރޭގަ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތްތައް ހިމެނިގެން މި ކަންތައްތައް ގެނެސްދެވެނީ. މި ބައެއް ފަރާތްތައް ވަރަށް ސީރިއަސް ވާނެ، އަނެއް ބައި ފަރާތްތައް ވަރަށް ހެއްވާ މަޖާ ބައި ގެނެސްދިނުމަށް ވަރަށް މޮޅުވާނެ. އަނެއް މީހުންނަކީ ދެން މިސާލަކަށް ހިތާމައިގެ ބައިތައް ގެނެސްދޭން ވަރަށް ކުޅަދާނަ މީހުން. މި އެންމެން އެއްކޮށްގެން މަސައްކަތް ކުރާ ޓީމެއް ގޮތުގަ ޑާކްރެއިން ގިނަ ބަޔަކު ސިފަކުރޭ. ދެން މީގެ ތެރެއިން ފާހަގަކުރޭ ވަރަށް މުހިއްމު ފަރާތެއް ހެއްވާ މަޖާ ބައި ގެނެސްދިނުމުގަ ވަރަށް ގިނަ ބައެއްގެ ޝައުގުވެރިކަން ހުއްޓިފައިވާ އެއް ފަރާތް މި ފަހަރު މި ގެނެސްދެނީ ސުނީ. ޕްރޮގްރާމް ވަރަށް ބޮޑަށް މަރުހަބާ. ޑާކްރެއިން ޓީމްގެ ވާހަކަ ދައްކާލީ، މި ދައްކާލިއިރު، ޑާކްރެއިން ޓީމުން ވެސް ވަރަށް ބޮޑަށް ސިފަކުރޭ ސުނީއަކީ ހެއްވާ މަޖާ ހިއުމަރ ގެނެސްދިނުމުގަ ވަރަށް އިސް ދައުރެއް އަދާކުރާ. ހަމަގައިމުވެސް އެ ޗޫސް ކުރާނީ ވެސް އެ ސިފަ ނޫނިއްޔާ އެ ކަންތައް ގަނޑެއް ހުރީމަ ކޮންމެސް. ދެން ހިތަށް އެރަނީ ސުނީއާ ފުރަތަމަ ވެސް ހަމަ އަހާލަން ބޭނުންވަނީ ޑާކްރެއިން ޓީމާ އަސްލު މި ގުޅެވުނީ ކިހިނެއްތޯ؟ ގަދަކަމުން އަސްލު. މަޖުބޫރު ކޮށްގެނޭ ބުނެވޭނީ. މަޖުބޫރު ކޮށްގެން ހަމަ މި ފައިސަލް ގެންދިޔަ އެއްދުވަހަކު މޮގާ ކައިރި މި ބަޔާނެ ބައި ކޮންމެހެން ކުޅެން ޖެހޭ ބައެކޭ މި ގެންގޮސް ދައްކާ މިއޭ މިއޭ ބަޔަކީ. އާއެކޭ ނުބުނަނީ ދޮރެއް ނުހުޅުވާނެ މިތަނަކުން ނުދެވޭނެ. ދެން ހިސާބުން ބުނީ އާއެކޭ. އެހެން ގަދަކަމުންނޭ ބުނެވޭނެ. ސުނީގެ ކޮންމެސް ޓެލެންޓެއް ހުރީމަތާ ދޯ؟ ޓެލެންޓް ހުރެގެން ދެން އޭތި ބޭނުންވާތީ ސީދާ ވާހަކައަކީ ސުނީއަށޭ މި ބައި ކުޅެވޭނީ. އެހެން މީހަކު ތިމަންނަ ބޭނުމެއް ނޫނޭ. އެހެންވީމަ މި ގެނައީ ކޮންމެހެން ވެސް. ދެ ދުވަހު ގެންދިޔަ. ފުރަތަމަ ދުވަހު ހަމަ ނޫނެކޭ ކިޔައިގެން އަނެއްކާވެސް ދެވަނަ ދުވަހު ގެންގޮސް ބުނީ ދެން މިއަދަކު ނުނިކުމެވޭނެ އާއެކޭ ނުބުނަނީ. އެ ދުވަހު އާއެކޭ ބުނެފަ ނިކުތީ. އެހެން މި ޑާކްރެއިންގެ ޕްލެޓްފޯމް ވެގެން މިދިޔައީ ސުނީގެ ގާތްގަނޑަކަށް މި ފިލްމީ މަސައްކަތުގެ. ފިލްމީ މަސައްކަތުގެ ދެން އަނެއް ފިލްމްގެ އާއްމުންނަށް މި ފެނިލުމުގެ އެއް ޕްލެޓްފޯމް ގޮތުގަ. އެހެން ތި ގޮނޑީގަ މިހާރު ތި އިށީނދެވިގެން ތި އިނދެވުނީ އަސްލުގަ. މި ގޮނޑީގަ އިށީނދެގެން މި އިނދެވުނީ ހަމަ ވާހި ކިރިޔާ ކިރިޔާ. ޑާކްރެއިން ޓީމާ އެކީ ކެއްކޮށްލެވޭތީ ދޯ. ކިރިޔާ ކިރިޔާ މި އިނދެވެނީ ދޯ. މިހާރު އަނެއް ކުރަމުންދާ މަސައްކަތެއް ކޮބާ؟ މިހާރު ދެން ރޫމީ އިން ޖަންނަތުގެ އުޅޭ. ދެން ބީވީމާ. އެއީ މިހާރުގެ ދެން ދެ މަސައްކަތަކީ ބީވީމާޔާ ރޫމީ އިން ޖަންނަތާ. މީ އަނެއް ކީކޭތަ ކިޔަނީ މީ އަނެއް؟ ޗިންޓު. ޗިންޓު. މީ ކޮން ކަމެއް؟ އަހަރުމެން ކެމެރާ ފުރުގަ ކުޅެބައެއްނު. މީ ޑާކް ސްޓެއިންއަކީ. މި މީހުންނަކީ މި ސީރީޒްގަ ވަރަށް މުހިއްމު ބައެއް. ކަރްމާ، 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 ކަމީލިއޯން. ކީކޭތަ ކިޔަނީ އަބަދު؟ ކަރްމާއޭ ސަރ. Control yourself, control. ދެން ރޫމީ އިން ޖަންނަތުގެ ވާހަކަ ދައްކާ ހިތަށް އެރީ އަސްލު އޭގެ ގިނަ ބަޔަކު ހަމަ ވަރަށް މި މަޖާ ކަންތައްތައް ވާތީ ދެން ކޮންމެ ކެރެކްޓަރަކަށް ހަމަ ފޯކަސްކޮށް ވިސްނާ. ދެން ސުނީގެ ބަޔާ ދޭތެރޭ ހަމަ ވިސްނާ. ރޫމީ އިން ޖަންނަތުގަ މި އިންނަނީ މި ފުބޫ. އަސްލު މަނޭ ފުބޫގެ ދެން ބޮޑު މީހާ އަސްލު. ފުބޫ މަސައްކަތް ކުރާ ތަނުގެ މި އޯނަރ އަސްލު މި ދެން ހަމަ މި އަސްލު ފުބޫ ފުރަތަމަ މަސައްކަތް ކުރަނީ ކިޔާ ތަނަކުން އެކަމު ފުބޫ ރަނގަޅުކަމުން ފުބޫގެ ކާއެއްޗި ރަނގަޅުވީމަ ފުބޫއަކީ ވަރަށް ރަނގަޅު ޝެފެއްވީމަ ބޮޑު އަގު ދީގެން އޭނަ ގެންނަނީ. އެ ގެނެސްގެން އޭތި މީގަ ފެންނާނެ ކޮންމެސް ވަރަކަށް އެ ތަނުގަ ފެންނާނެ. ދެން ބީވީމާ ދެން މި ހަމަގައިމުވެސް މިހާރު މި ޝޫޓިން ނިމި ދެން މަސައްކަތްތައް މިހާރު ދަނީ ގާތްގަނޑަކަށް ނިމުނީ ކަންނޭ ދޯ؟ ބީވީމާގެ ތި 85 ޓު 90% ނިމިފަ. އެއީ މާލޭގަ ޝޫޓް ކުރަންޖެހޭ ހުރިހާ ޝޫޓިންއެއް އޮތީ ނިމިފަ. ދެން މިހާރު ރަށްރަށަށް ނުދެވޭތީވެ އެހެންވެގެން އަދި މަޑުކޮށްލާފަ ތި ދެން ވީހާވެސް އަވަހަކަށް ހަމަ ދެވުނު ހަވަކަށް އެބަ ނިމޭނެ. ގިނަ ބަޔަކު އެކްސްޕެކްޓް ކުރަނީ ސުނީގެ ކޮންކަހަލަ ރޯލަކަށް؟ އޭގަ ދެން ކޮމިކް ރޯލެއް ނޫން އެކި މަޖާ ވަކި މަޖާއެއް ނޫން. ދެން އެކަމަކު އެއީ އޭގަ އިންނާނީ މި އަސްލު ސްކޫލް ދައުރުގަ އުޅުނު ކުދިންތަކެއް އެމީހުން ބޮޑުވެގެން އައިސް ދިމާވާ ކަންތައްގަނޑެއް މި ފިލްމު މުޅި ފިލްމު ފެންނާނެ. ހަމަ އޭގެ ތެރޭގަ ސްކޫލްގަ އިންނަ ކުއްޖެއް މިވެސް. ދެން ބޮޑުވެގެން އައިމަ އެމީހުން އެކި މީހުން އެކި ދާއިރާގަ ތާ ބޮޑުވެގެން އަންނަ ރޯލެއް. އެގޮތުން ޕޮލިޓީޝަނަކަށް މި އުޅެނީ. އެކަމު ޕޮލިޓީޝަނެއްގެ ވަކި ސައިޑަކުން ވެސް ދައްކާނެ. ދެން އެއީ އެމީހުންނަށް ދިމާވާއިރު ހަމަ އެމީހުންގެ ރައްޓެއްސެއް ގޮތުގަ. އެ ސްކްރީނަށް މިހާރު އަންނަން އޮތް ފިލްމެއް ގޮތުގަ ދޯ؟ ސްކްރީނަށް އަންނަން އޮތީ. ދެން މި ދުވަސްވަރު ގޮތުން އަދި އެއްޗެއް ބުނަން ނޭނގުނު ކަމަށް. އަދި ނޭނގެ. ދެން ނިމޭ މިސާލަކަށް މިހާރު އޮތީ ބާކީ ތިން ދުވަހުގެ ޝޫޓިން ގާތްގަނޑަކަށް. އެއީ ބާކީ ހަމަ ރަށަކަށް ގޮއްސަ ނަގަންޖެހޭ ހުރި، ރަށެއްގަ ނަގަންޖެހޭ ހުރިހާ އެއްޗެއް. އެ ބައި ނިމުނީމަ ދެން ފިލްމް އެއްކޮށް ހަމަ ގާތްގަނޑަކަށް ޝޫޓިން ނިމިފަ. ސުނީ ދެން ފާހަގަކޮށްލާހެ ފެހެރި ނޫނަސް ސުނީގެ ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ހުންނާތީ އެމީހުން ފައިސަލްގެ ނުފޫޒުން މި ޑާކްރެއިން ޓީމް ތެރޭގަ މި ހިމެނުނީ. ދެން ވަރަށް ގިނައިން ފައިސަލްމެން ގުރޫޕާ އެކީ ފޫބޫމެންނާ އެކީ މަސައްކަތް ކުރެވިފަ ދޯ މި. ދެން އެންމެ ހިތްހަމަޖެހޭ ގޮތަށް މިހާރު ކުރެވިފަ ހުރި މަސައްކަތެއް ގޮތުގަ ކޮން އެއްޗެއްބާ އަސްލު ސިފަ ކުރާނީ؟ މިބުނީ ސްޕެސިފިކަލީ އޮވެންތަ އެއްވެސް؟ މާމުއި އަސްލު ބަލަން. މާމުއި ދޯ؟ މާމުއިގެ ކުޅެފަ ހުރި ރޯލްތަކާ ދޭތެރޭ. ދެން ޕަބްލިކް ބުނާ ވާހަކަތައް އުފާވެރި ދޯ؟ އެގޮތަށް ބަލަން. ޕަބްލިކް ބުނާ ވާހަކަތަކުން ދެން ބޮޑަށް ހިތްހަމަޖެހޭ. ދެން މާމުއި ބަލާފަ ހަމަ ވަރަށް ދެން އެއްޗެކޭ ނެތިން ބުނާކަށް އެއާ ދޭތެރޭ. އެ ކުޅެފިން ރޯލާ، ކުޅެފިން ރޯލާ ދޭތެރޭ އެއްޗެކޭ ބުނާކަށް ނެތިން. އެކަމަކުވެސް ބަޔަކީ ތައުރީފުކޮށް ނޫނީ އެއާ ބެހޭ ގޮތުން ކޮމެންޓްތައް ރަނގަޅު ކޮމެންޓް އައީ އެންމެ ބޮޑަށް ހަމަ މާމުއިގެ ވާހަކަ. ދެން މިހެން ދިމާއަށް ވައްޑެ ހިތަށް އަރަނީ އިނގޭ މި ސުނީއަކީ ހަމަ ގައިމުވެސް ޑައިލޮގް ލިޔެފަ އޮންނަ އެއްޗެއް ކިޔާނެ މީހެއް ނޫނޭ. އުނދަގޫވާނެ. މި ނޫނިއްޔާ އޭގަ ހުންނަ އެއްޗިއްސަށް ވުރެ އިތުރަށް ވެސް ކިޔާނެ ފާޑު ޖަހާނެ މޫނު ބަލާލާ. ކިހަމަ އެހެން ދިމާވޭބާ؟ އޭގަ މި މިސާލަކަށް ޑައިލޮގް ކިޔާލާފަ އޭގަ އިންނަ އެއްޗެއް ނަގާގެންފަ ދެން އިތުރު އެއްޗެއް، އިތުރަށް މިސާލަކަށް އިތުރަށް ލާންޖެހޭ އެއްޗެއް ވިއްޖާ ލައިގެން ގިނަ ފަހަރަށް ދާނެ. އެއްފަހަރު ޖައްސާ ދެވަނަ ފަހަރު ކަޓުކޮށްފަ އަނެއްކާ ދެން ޖައްސާއިރު ވެސް އިތުރު އެއްޗެއް އައިސްދާނެ. އެހެންވީމަ އޭގެ ތެރެއިން ދެން ރަނގަޅު އެއްޗެއް ނަގަން ޖެހޭ. ދެން ތި ޓީމާއެކީގަ މަސައްކަތް ކުރާއިރުގަ އެންމެ ހިތްހަމަޖެހުން ލިބޭ އެއްކަމަކީ ކޮބާ؟ އެއީ އަސްލު މި މަސައްކަތް، މަސައްކަތް ގޮތުގަ ނޫން ކުރަނީކީ. އެގޮތަށް އެ ޓީމާއެކު މަސައްކަތް ކުރާ މިސާލަކަށް ޑާކްރެއިން ޓީމާއެކު މަސައްކަތް ކުރާއިރު ވެއްޖިޔާމު މަސައްކަތަކީ ސީދާ މަސައްކަތް ފީލްއަކުން ނޫން ދާނީކީ. ދާނީ ހަމަ މި މަޖާގަނޑެއް ސަކަރާތެއް ދެން އެކޭ އެންމެން އެއްވެލާ. އެގޮތަށް އެ ޝޫޓިން ނޯންނަ، މިސާލަކަށް އަމިއްލަ ޝޫޓިން ނޯންނަ ދުވަހަކު ވެސް ކަމެއް ނެތިއްޔާމު ހަމަ ގޮސް އެތަނަށް އުޅެނީ. އެންމެންނާ ސަކަރާތް ދެން ގިނަ ފަހަރަށް މި ބޭރަށް ވެސް ނެރެދާނެ، ބައެއް ފަހަރު މޫގަމަ ބޭރަށް ވެސް ނެރެދާނެ. އެ ސަކަރާތް ޖަހާވަރުން ވެސް. އެހެން އެގޮތަށް އެ ސަކަރާތް ޖެހުމުގެ ތެރޭގަ އެ މަޖާ ކުރުމުގެ ތެރޭގަ ދާނީ. ޝޫޓިންއެއް ގޮތުގަ ނޫނީ މަސައްކަތެއް ގޮތުގަ ނޫން. މިހާތަނަކަށް ތައްޔާރުވި މި އެކި ކަހަލަ މި ފިލްމީ މަސައްކަތުގެ ތެރެއިން އެންމެ ބޮޑަށް ތައްޔާރު ވެގެން އަމިއްލައަށް މިހެން މަސައްކަތް ކޮށްލާފައި މަސައްކަތެއް ގޮތުގަ ކޮން މަސައްކަތެއް؟ ތައްޔާރު ވެގެން އެހެން ކޮންމެ އެއްޗަކަށް ވެސް ބަލަނީ ހަމަ ވަރަށް ރަނގަޅަށް ތައްޔާރު ވެވޭތޯ. ބައެއް ފަހަރު ނުވެވުނެއް ކަމަކު ޑައިލޮގް ވައިސް ތައްޔާރުވީ ބީވީމާއަށް. ބީވީމާގެ ވާހަކައަކީ ދެން ތަންކޮޅެއް ދިގު ޑައިލޮގް ވީމަ އޭތި އެކޭ ސްޕީޗެއް ދޭން ޖެހޭ އެއްޗެއް ވީމަ އެއަށް ދެން ތަންކޮޅެއް ބޮޑަށް ތައްޔާރު ތިބުނީ އެގޮތަކަށް ހެއްވާ މަޖައެއް ނޫނޭ. އަނެއްހެން ހެއްވާ މަޖަ، ހެއްވާ މަޖާ ގޮތަކަށް ނޫނޭ. އެކަމް ދެން ފެނުނީމަ ހެވިފާނެ ދޯ. އެއީ އަދި އެހެން ކަމެއް. އެކަމަކު މޭގަ ނީނާނެ ކޮންމެހެން ހެއްވާ މަޖާ. އެކަމަކު އޭގަ ތަންކޮޅެއް ދިގު ސްޕީޗެއް ދޭން އިންނާތީ އެއަށް ތަންކޮޅެއް ބޮޑަށް ވިސްނަން ޖެހުނު. އެއީ ސީދާ އޭގަ އޮންނަ ގޮތަށް ގެންދެވޭތޯ. އެހެން ނޫނީ ވާގޮތަކީ އެހެން އެއްޗެއްގަ ވެއްޖިޔާމު އަނެއް ކޮމިކް އެއްޗެއް ވީމަ ބަދަލުކޮށްލަން ޗާންސް ލިބޭ. އެ އޮން ދަ ސްޕޮޓް ބައެއް ފަހަރަށް ބުނެލާ އެއްޗިން ބަދަލުކޮށްލަން ޗާންސް ލިބޭ. ކަމަށް އޭގަ ބަދަލުކޮށްލަން އެހާ ޗާންސް ނުލިބޭތީވެ އެހެން އޭތި އޮންނަ ގޮތަށް ދަސްކުރަން ވެގެން އޭތި ތަންކޮޅެއް ބޮޑަށް މަސައްކަތް ކުރިން. ދެން އެގޮތަށް ވެއްޖެ ކެރެކްޓަރެއް ނޫން އެކި ވަކި މާބޮޑު ކެރެކްޓަރެއް އިންނަ އެއްޗެއް ނޫން. އެކަމަކު ހަމައެކަނި ޑައިލޮގަށް ބޮޑަށް މަސައްކަތް ކުރި ވާހަކަ އޭގަ. ދެން ހަމަ ވަރަށް ގިނަ ފަހަރަށް ދިމާވެފަ މިހިރީ. އެހެންނަމަވެސް ނުކޮށްލާ ސުވާލެއް މި ފަހަރު ހިތަށް އަރާ ވައްޑެ ކޮށްލާ. ކީއްވެ ނުކުރީ ކުރިން؟ ކުރީގަ ހަމަ ހިތަށް އެރި އެ ސުވާލު ކުރަން. އެކަމް އެއީ އާއިލާއަށް ނިސްބަތްވާ އާރިފާ މަންމަ އެކީ ފިލްމީ މަސައްކަތުގަ ވަރަށް ދުވަސްވެ ހުރި ފަރާތެއް. އެހެންނަމަވެސް ކިހާ ވަރެއްގެ ސަޕޯޓެއް މަންމަގެ ފަރާތުން ލިބޭތޯ، ނޫނީ އާއިލާ ކޮއްކޮމެން ދައްތަމެންގެ ފަރާތުން ލިބޭތޯ އަސްލު އެ ސުވާލު ކޮށެއް ނުލަން. އެހެންނަމަ މި ފުރުސަތުގަ ހިތަށް އަރާނެ ޑާކްރެއިންގެ މި ވަގުތުކޮޅު އަހާލާނަމޭ އެ ސުވާލު. ފެމިލީގެ ހަމަ ހުރިހާ އެންމެ ފަރާތުން ވަރަށް ސަޕޯޓް ލިބޭ ހަމަ. މި ކޮންމެ އެއްޗެއް ވެސް ބަލާފަ ކިޔާދޭން ބަލާ މިހިން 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 އަމިއްލައަށް ވެސް މަޖާވެގެން މިހިން މިހިން ވެގެން ކިޔާނެ ހަމަ. މިހިން ވެސް ކޮމެންޓް ކޮށްދާ ކުރާނެ. އެހެންވީމަ ފެމިލީގެ ހަމަ ވަރަށް ސަޕޯޓް ލިބޭ. ދެން ބީވީމާގެ ވާހަކަ ދައްކާ ހިތަށް އެރި ހަމަ ސުނީގެ ވާހަކަތައް އެކަންޏެއް މި ދައްކާލަނީ. އެކަމަ އޭގެ އިތުރު ތަރިން ވެސް އުޅޭނެތާ. އެހެންވީމަ އިތުރު ތަރިންނާ އަދި އޭގެ ހަގީގަތުގެ ކޮންސެޕްޓާ ހާސިލު ކުރަން ބޭނުންވާ މަގްސަދު އޮންނާނެ ކޮންމެ ފިލްމެއްގަ ވެސް. އެހެންވީމަ އެއާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ބީވީމާގެ ވަރަށް ހާއްސަ ކަމެއް އެއީ ބީވީމާ އަޝްފާގެ ފުރަތަމަ ފިލްމް ބީވީމާއަކީ. ހަމަ ދެން އަނެއް ސްކްރީނުން ވެސް ހަމަ އަޝްފާގެ ފުރަތަމަ ފިލްމަށް ވާތީ ވެސް އަސްލު ޑްރާމާއެއް ގޮތަށް ނޫނީ، ވެބް ސީރީޒެއް ގޮތަށް ނޫނީ، މި ހަމަ ބޮޑު ސްކްރީނަށް މި ނިކުންނަނީ. މި ދެން އަޝްފާ، ސައީދު، އާޝާ، އެމީހުން ވެސް އުޅޭ މީގަ. ދެން މީގަ ކޮންސެޕްޓް ވައިސް ވަކި ސީދާ އެއްޗެއް ނުވެ ބުނާނެ. އެކަމަކު ބުނަން ބޭނުން ފިލްމް ބަލާ ނިންމާފަ ގެޔަށް ގޮސް ނިދާއިރު ނޫނީ މިސާލަކަށް މެރީކޮށްގެން އުޅޭ މީހެއް ވިޔަސް އަދި ރައްޓެހިވެގެން އުޅޭ ކުއްޖާ މަތިންނެއް ނޫން ހަނދާން ވާނީކީ. އެންމެ ފުރަތަމަ އެމީހަކު ލޯބިވި މީހާ މަތިން ނޫނީ އެކޭ ކުޑައިރުގެ ލަވް ނޫނީ ފަސްޓް ލަވް އޭ މި ބުނާ މީހާ މަތިންނޭ ހަނދާން ވާނެ. އެއީ މި ފިލްމު. ތީ ހާދަ ބޮޑު އެއްޗެކޭ ތީ ބުނަނީ އިނގޭ. ދެން އެ ވަރަށް ބޮޑު ދެމަފިރިޔަކު އެ ފިލްމު ބަލާލާ ގެޔަށް ދާއިރު ދެން އެންމެ ލޯބިވި މީހާ އަނބިމީހާ ނޫން ކަމަށް ވަންޏާ. ނޫން ކަމަށް ވަންޏާ. ވަންޏާ. އެ ހަނދާން ވާނީ. ހަނދާން ވާނީ އެމީހާ މަތިންނޭ ވާނީ. އިޝްޤީ ލޯބިވެރިޔާ މަތިން. އިޝްޤީ ލޯބި ވެދާނެ އަނބިމީހާ ދެކެ. އެކަމަކު މި ބުނީ އެންމެ ފުރަތަމަ. ފަސްޓް ލަވް ދޯ؟ ފަސްޓް ލަވް. ތީ ވަރަށް ބޮޑު ވާހަކައެއް ތިބުނެ ތި ނިންމާލީ. ވަރަށް ހަނދާން ނެތިފަ ތިބި މީހުން ވެސް ފަހަރެއްގަ ހަމަ ބަލާފިޔާ ހަނދާން ވެދާނެ ދޯ. އޮފް ކޯސް، ރަނގަޅު ވާހަކަ. ސުނީ ހަނދާން ވެފަ ތިހިރީ. ބަލާގެން. އޯކޭ. އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.